매미는 땅속에서 최장 7년간을 애벌레로 지내다 성충이 되지만 생존 기간은 한 달 정도라고 합니다. 죽은 매미여 환멸의 시선들 챙겨 죽어서도 혐오 섞인 관심 또는 부관참시 매미가 애벌레에서 성충이 되는 신비로운 모습을 담았습니다. 방으로 스며들어 옆방의 교미play 방을 만든 방은 벽 넘어 소통이 돼 연기하는 톤 스쿼트 구애소리 그게 그리 들리던데 야 뺏어보던지 벌레끼리 떡치고 사는 거 관심없어 내가 원하는건 깊은 잠을 자는 건 물론 일어날땐 대리석 바닥에서 살 닿는 소리가 울려퍼짐 좋겠어 열이 가득한 1시간 정도면 threesome 같이 한 거지 낳길바래 다음엔 키워줘 그 방에서 낳길바래 안되거든 네가 만든 생명은 간단하게 버리니 음악같은게 안에서 징그런 문장들을 양껏 적어놓은다음 시간대 모래 하늘속에 한 대 펴 손 같은 매미 울음소리 땅속에 처박혀있다가 갈망하는게 겨우 교미라니 차가운 땅속에 갇혀 해 떠있는건 딱히 상관없어 여긴 아침에도 어두워서 벌레끼리 떡치고 또 벌레끼리 벌레 낳고 차가운 땅속에 갇혀 만족한 벌레랑 겸상할일 없어 하루빨리 여기 뜰거라서 선택하지 못한 너는 선택받지 못해 그때도 그랬던 것 같은데 가랜동 땅속에 파묻혀 맨날 개떡같은 작업해 바뀐 역대급의 폭염이래 나 18년도 이래저기게도 난 상관없네 담배 뚫 때 빼고 그땐 시간도 몰라 뿌연 천장 이래 죽는 건가 문 열고 계단 몇 개만 올라가면 예상 못한 세상 아직도 점심이네 잘태민 계산하다 갠슬에 한까치 피네 옆방 새낀 뒤진 건지 사람이 인기척이 없어 배고픈 예술의 말로는 죽었나 보도록 끝나지 않지 개미굴에서 양 보는 죽은 동족들이야 최고 양식 전부 길을 써 소리질러 구애 같은 존심은 옛날에 벌써 뒤진 말들 근데 번지수 틀렸어 네가 매달린 건 너 맡은 적이나 아님 아파트 방충망 차가운 땅속에 갇혀 해 떠있는건 딱히 상관없어 여긴 아침에도 어두워서 차가운 땅속에 갇혀 만족한 벌레랑 겸상할일 없어 하루빨리 여기 뜰거라서 번식 본능 또는 발정난 벌레 둥그런 물가 땅속에 숨 죽인 내 존재는 물어댔든 딴 건 모르겠고 그거면 달콤 중독감에 나온 그 새끼들만 아니면 돼 다가온 새벽 나갈 채비는 끝냈어 나를 주인공으로 만들 송들도 챙겼어 카드 깔 시간 개봉 막두 야 근데 이거 잠시만 죽은 매미여 환멸의 시선들 챙겨 죽어서도 혐오 섞인 관심 또는 부관참시 당해 여러모로 안타깝긴 한데 죽은 매미여 환멸의 시선들 챙겨 죽어서도 혐오 섞인 관심 또는 부관참시 당해 여러모로 안타깝긴 한데 매미가 많으니까 아주 울어서 저녁엔 잠도 못 자고 이렇게 쌓아놨고 시끄러워.